안녕하세요. 순금초대 유재구입니다. 오늘은 6월 19일 목요일입니다. 오늘이 산책의 날이라고 합니다. 자연과 호흡하면서 자신을 한번 뒤돌아보는 그런 경험을 갖게 되는 산책이죠. 제가 한 1년 반 전에 산책이라고 하는 주제로 단상을 쓴 게 있어서 어제 쇼츠로 올렸습니다. 자신과의 만남이라고 생각합니다. 산책. 진솔하게 자신을 한번 돌이켜보는 계기가 되죠. 귀가 들리지 않았죠. 베토벤이. 그런 상황에서 산책을 통해서 운명 교향곡이라고 하는 시대의 걸작을 또 만들었습니다. 키에르케고르라고 하는 철학자는 물질과 금전 이런 인간의 욕망에서 벗어나 윤리와 도덕을 추구하는 그런 사상을 지향하다 결국은 인간은 신에 기회하는 것이 전국적인 상황 아니냐 이런 말도 남겼습니다. 우리나라에서는 소풍을 쓰신 천상병 시인님 귀천 그런 것들이 산책을 통해서 나온 걸작들이 아닌가 그런 생각도 듭니다. 저는 개인적으로 헤르만 헤세를 좋아한다고 할까요? 아니면 책을 좋아하죠. 헤세는 저는 운둔자, 구두자이면서 방랑을 했던 철학자라고 생각합니다. 지적 호기심을 가지고 삶이 과연 무엇인가 고민했던 방랑의 철학자 그렇게 기억을 합니다. 산책은 이 세계사를 또 변곡점을 주지만 개인한테는 삶의 변곡점을 주는 그런 것도 같습니다. 이런저런 사유로 산책할 시간이 별로 없는데요. 산책을 좀 해봐야겠다는 생각도 해봅니다. 어제 FOMC에서 연준에서 금리를 동결했습니다. 그리고 전날 JOB 일본도 동결을 했죠. 유럽은 인하 추세인데 유럽도 동결로 보는 거고 일본은 인상 추세인데 동결을 한 상황이고 한국 같은 경우는 5월 29일 날 0.25 내려서 2.5%가 된 거죠. 전 세계가 이렇게 금리를 지켜보는 쪽으로 스탠스를 취한다. 그것은 관세라든가 우크라이나 전쟁, 이란 이라크 중동 전쟁, 트럼프 대통령의 그 불확실한 언행, 정책 이런 것들이 리스크죠. 그래서 올려야 되고 내려야 되는 상황에 조금 더 지켜보는 거죠. 그 불확실한 상황을 예측하기가 어려운 겁니다. 그러니까 현재 상태에서 좀 지켜보자 이런 기조가 큰 거죠.
미국이 지금 경제 성장률이 1.7%에서 1.4%로 0.3% 내려왔어요. 예측치가. 근원 물가는 2.8%에서 3.1로 0.3%좀 높아질 것이다, 이런 예측이 되고 있고, PC 물가는 2.7%에서 3.0%, 0.3% 이렇게 또 예측을 하는 상황입니다. 반면에 고용은 4.4%에서 4.5%로 나오는 거죠. 그러니까 고용은 어려운데 물가는 오르는, 기존 경제학에서 생각하는 거하고 좀 반대죠. 결국 스태그플레이션에 대한 우려를 갖고 있다, 연준에서. 지금 달러 인덱스가 98.89 뭐 거기서 이제 왔다 갔다 하는데요. 서클이 상장되면서 암호화폐 시장이 조금 더 커질 수 있어요. 어제 한원 총재가 물가 관련된 회의에서 아직 한국의 원화 관련 스테이블 코인은 조심스럽게 점검하면서 나아가야 된다, 그렇게 이제 발표를 했죠. 맞습니다. 1사분기인가 한국에서 그 리다페이라고 있어요. 리다페이. USDT 테더사하고 연동이 돼서 비자 회사가 이렇게 결제할 수 있는 네트워크가 구축이 돼서 결제를 이렇게 한국에서도 사실 되고 있습니다. 가맹점도 많고 1사분기에 52종가 거래됐다고 하죠. 상당히 많이 거래된 거죠. 우리 한국의 민간 시장 하루 자금 유동성이 13조 7천억 대요. 그래서 1년에 5천억 시장인 겁니다. 민간 시장 소비가. 그런데 5월 달인가 한국에 대해서는 발급 중단을 시켰어요. 테더사에서. 홍콩에 있죠, 테더사는. 본사가. 한국과 조금 더 조율할 게 있다 해서 카드 발급 중지시켰습니다. 정책과 제도, 법이 구축되지 않은 상태에서 달러 표시 스테이블 코인이 들어온다? 원화 시장 자체가 생태계가 붕괴되고 원화 가치가 떨어지고 환율 시장이 문제가 되는 거죠. 그래서 일정 부분 조율에 들어가는 것 같아요. 아무튼 한국도 스테이블 코인 시장에 대한 규제, 건전 시장으로서의 준비가 되지 않은 상태에서 들어오면 문제가 있죠. 대표적인 게 루나하고 테라 사건 아닙니까? 루나가 테러의 1대1로 담보를 갖고 있는데 루나 자체는 담보가 없는 거죠. 그래서 52조가 하루아침에 날아간 거 아닙니까? 권 대표? 그러나 이제 USDT나 USDC 같은 스테이블 코인은 미국채나 현물에 준하는 등가물, 달러,
이런 것들을 100% 담보를 하기 때문에 리스크가 없는 거죠. 그 담보가 없었던 거죠. 루나, 테라는. 그 경험을 한국은 먼저 했잖아요. 암호화폐 시장은 리스크를 최소화시키는 생태계가 된 상태에서 유입이 돼야 된다. 그리고 제도가 시행돼야 된다. 이런 말씀 드리고, 오늘 방송하려고 하는 것은 지금 1인 가구가 한국이 800만 가구가 넘었다고 하더라고요. 기업이 상당히 어렵습니다. 이 손익계산서에 순이익이 5가지가 있어요. 매출액이 있지 않습니까? 매출액에서 매출원가를 빼면 매출 총이익이에요. 그럼 매출 총이익에서 그 영업 판관비, 판매비와 일반관리비, 뭐 예를 들어서 전산운영비, 인건비 이런 거 있지 않습니까? 그러고 은행 이자도 내야죠. 그런 판매비와 일반관리비를 빼면 영업이익입니다. 영업이익에서 경상 이득을 더하고 경상 손실을 빼면, 그러니까 영업 외 비용을 빼고 영업의 수익을 더하면 경상 이익이 나와요. 그리고 특별 이익 더하고 특별 손실 빼면 세전 이익이 나오죠. 손실이 나올 수도 있고, 그 다음에 세금을 빼면 단기 순손실, 단기 순이익이 나옵니다. 두 번째 영업이익, 매출원가를 빼서 매출 총이익에서 판관비를 뺀 거, 그게 영업이익인데 우리나라 기업 100개 중에 40.9%가 영업이익을 내서 이자를 못 내요. 한계기회라고 하죠. 그러니까 장사해서 남은 돈으로 이자를 못 내는 겁니다. 영업이익이 적자인 곳은 28.3%. 장사를 하면 손해보는 기업이 28곳이 넘는 거죠. 폐업을 못하고 기다리는 거죠. 폐업할 돈이 없어서 28곳, 100개 중에. 문제 아닙니까 이거? 100개 중에 41곳은 장사해서 이자도 못 갚고. 기업이 지금 그런 상황이에요. 우리 지금 주가 뭐 한 15% 올라가지고 2,950선에서 박스권 있죠? 10개 중에 1개사가 상장 폐지가 될 수 있는 종목이에요. 10%가. 얼마나 위험한 시장입니까? 언제 될지 모르는 상장 폐지가. 100개 중에 10개 기업이 상장 폐지가 될 수도 있는 기업이다. 잘못하다가 그거 하나 싸면 그냥 잘못하면 상장 폐지 때문에 휴지되는 거야. 갈 길이 멀어요. 주식시장도 지금. 기업 문제입니다. 마지못해 문 열어서 적자 보면서 일을 하는 기업이 100곳 중에 28곳이 넘는다. 국회에 반성해야 돼요. 그런 거 지켜봤잖아요. 그럼 정책을 내놔야지. 그런 정책 나오는 게 전혀 없어. 보면. 국가 경쟁력 20위에서 27위로 뚝 떨어뜨리고. 그게 경제가 그렇게 한 겁니까? 물론 선두 기업인 삼성전자, 현대차, SK하이닉스, 뭐 두산, LG, 롯데 잘못한 거 있어요. 신기술 개발 안 하고 딴짓한 거. 그냥 사세 확장만 하고
부동산으로 어떻게 돈 벌여보려고 하고, PF 대출 받아가지고 애따 모르겠다 그냥 지면 팔리겠지. 아니 10대 기업도 그렇게 하고 있으니 그게 문제 아닙니까? 지금 LG도 문제고 롯데도 문제 아닙니까? 삼성도 문제 아니에요. 그러면 자영업 시장은 어떠냐? 제가 자영업자로서 35, 6평의 사무용품점을 해요. 문구점을. 작년 12월 3일 비상계엄이 나기 전에 100이라고 보면 매출이 비상계엄 나고 한 30% 줄었어요. 1, 2, 3월 달에 12, 1, 2 3월 달 중반까지. 그러더니 4월 7일인가 8일 날 트럼프가 상호관세 발표했죠. 그때부터 3월 말부터 4, 5, 6 3개월 동안 계엄 전보다 매출이 50% 이상 떨어졌어. 토요일, 일요일은 30%도 안 돼, 매출이. 계엄 전에. 그러니까 저 같은 경우는 계엄 나고 6개월 동안 계속 적자입니다. 그런데 3월 말부터 그 적자가 규모가 더 커지는 거죠. 좀 6개월째 버티는 거예요. 아이, 경제를 살려도 못할 판에 이 소상공인들이 정말 어렵습니다. 열심히 해보려고 하지만 돈을 빌리기도 쉽지 않아요. 은행에서 안 해줍니다. 신용평 점수가 낮으니까. 왜냐면 현금 서비스 쓰지, 카드로 쓰지. 그러면 기본적으로 6등급 이하로 내려와 버려요. 6등급이면 은행에서 대출 자체가 안 돼요. 저축은행도 쉽지 않아요. 해주질 않습니다. 왜냐면 저축은행 연체율이 지금 9%가 넘잖아요. 우리나라 저축은행이 77곳인가 되는데 15개가 M&A 시장에 나왔지 않습니까? 연체율이 10%라는 거는 그거는 망하는 거예요. 은행의 도덕적인 뭐를 해줘도 도덕적 해이. 부당대출을 뭐 몇백억씩 해주는 거 보면 이 나라가 정상적인 게 아니에요. 정말 필요한 사람들은 100만 원 받기도 어려운데 은행장 했다고 뭐 전임은행장한테 몇백억씩 대출해주고 몰래 담보에 뭐 몇 배씩 해주고 이렇게 금융단에서 운영하면 좀 문제가 있죠. 5대 시중은행이 1분기에 7조 원 수익 났지 않습니까? 배드뱅크 요번에 설립하면 출자해 주셔야 돼, 은행은. 그 명예퇴직 한다고 1인당 6억씩 막 이렇게 많이 벌었으니까 많이 주겠다? 그렇게 얘기하면 할 말 없어요. 그렇지만 예금을 해주고 대출해줘서 이자를 주었던 고객들이 있지 않습니까? 은행이 어떻게 큰 거예요? 국가에서 일정 부분 보호도 해준 거 아닙니까? 이렇게 어려울 때 고통분담 해주셔야 돼. 배드뱅크 재정이 어려우면 은행이 몇 주씩 각출 해줄 수 있는 거예요. 그래서 부실채권 팔아가지고 다시 조금이라도 회수하고 고통분담 나누셔야지. 그런 곳이 많아야 된다. 그리고 허그, 한국자산공사
그 전세자금 대출 막 해주면 안 돼요. LTV와 DSR을 강화해야 된다. 그렇게 전세자금 대출을 많이 해주니까 갭 투자를 하는 거 아닙니까? 전세가 오르면 당연히 매매가가 오르죠. 거기서부터 출발하는 거 아니에요. 허그가 자기 자본금의 90%까지 대출을 해줄 수 있어요. 1억이 자본금이 늘면 90억을 대출해 줄 수 있어요. 허그는 대출 범위에 대해서 조금 자정이 필요하다. 그런 생각 같습니다. 저도 지금 어렵죠. 어려우니까 은행이나 여기저기 이렇게 이제 대출을 알아보고 해서 어려운 상황을 넘어가 보려고 하는 거죠. 정부에서 어떤 일정 부분 계획이 있으니까 기다려 봐야 되는 거 아닙니까? 현실이 기업이 아까 말씀드렸던 것처럼 어렵고 자영업자, 현장에 있는 자영업자, 저 같은 경우 계엄 이전보다 지금은 50% 이상 매출이 줄었다. 토요일, 일요일은 오히려 30%밖에 안 된다. 70%가 줄었다. 그런데도 금토일 연휴면 공항은 사람들이 너무 많아서 밀려서 이렇게 비행기를 타야 되는 상황. 자유죠. 여유가 있으면 해외 나가서 재충전하고 오시는 거 좋습니다. 근데 저는 국민분들한테 말씀드리고 싶은 것이 국민 여러분이 건전하게 하시는 소비 또는 생산적인 소비는 국가 경제와 지역 경제를 살립니다. 정말 도움돼요. 그리고 꺼져가는 소상공인, 영세 자영업자들 다시 살아날 수 있는 모닥불이 되는 겁니다. 볼펜 한 자루, 연필 한 자루 이렇게 사주시는 게 큰 도움이 돼요. 필요 없는 걸 사라고 하시는 게 아니에요. 소비를 하시라는 게 아니에요. 국내의 전체적인 국가 경제나 내수 시장이 어려우니 해외 나가실 부분이 있으면 다음에 혹시 기회가 있으면 한국에서 숙박 이용하시고 식사도 하시고 소비도 좀 해주시면 정말 도움된다. 그런 말씀 드리는 거예요. 우리가 금모으기 운동을 김대중 대통령님이 있을 때 했지 않습니까? IMF에서 벗어나기 위해서 그때보다 더 어렵습니다. IMF는 기업이 무너진 거고 2008년 금융위기는 개인이 무너진 겁니다. 모기지 때문에. 지금은 기업과 개인이 동시에 무너지는 상황. 이게 같이 왔어요. 그래서 더 어려운 겁니다. 여러분들이 하나 사주시는 게 우산을 하나 사주시면 그걸 만드는 제조업이 살아나는 거예요. 그거를 유통하는 영세 자영업자가 살아나는 겁니다. 모닥불입니다. 혹시 이 방송을 보시면 제가 저만 어렵다고 이렇게 방송하는 것이 아니고 전체적인 경제 지표나 상황이 그렇습니다. 국민분들이 금을 모으는 마음으로
국내에서의 소비시장 내수를 담당하시고 계시니까 참가를 이렇게 해주셨으면 하는 마음으로 방송을 하는 겁니다. 새 정부도 여러 가지로 고민을 하고 있는 걸로 알고 있습니다. 중요한 것은 정책을 했는데 그 정책에 맞게 국민분들이 호응을 해주시면 승수 효과가 2배 날 거 5배 나고 이렇게 됩니다. 다시 한번 화이팅하는 대한민국이 되기를 소망합니다. 내일은 금요일입니다. 또 토요일, 일요일 이렇게 가는데 장마가 또 일찍 온다고 하고 2호 태풍이 한반도를 이렇게 지나가는 거로 언뜻 이 일기예보를 보니까 보이더라고요. 인재가 없애야 되고 피해 받으시는 분이 없애야 되겠습니다. 서로 준비하고 어려운데 피해까지 오면 정말 힘든 거죠. 엎친 데 덮침. 어려울 때 하나 되는 자랑스러운 대한민국 국민 외쳐보면서 방송을 마치겠습니다. 감사합니다.